유경수 여사가 아버지에게 쓴소리한 이유. 유경수 여사는 어려운 시절임에도 불구하고 고등학교를 졸업하고 얼마 동안 교사로 근무했었다. 1940년대임을 생각한다면 여교사는 정말 보기 어려운 시절이었다. 당시엔 대부분의 여성들은 고등학교를 진학하지 않았고 마땅한 신랑감을 찾아 결혼을 하곤 했다. 역시 유경수 여사의 아버지 육종관도 딸을 그렇게 시집 보낼 준비를 하기 위해 이렇게 말했다. 이제 그만 학업을 끝내고 집안에서 시집갈 준비를 하거라. 그러자 유경수 여사는 이렇게 대답했다. 아버지, 나라를 빼앗길 위기에 처한다면 여자라도 나라를 위해 조금이라도 보탬이 되는 일을 해야 하지 않겠어요? 그러기 위해 저는 더 배워야겠어요.